โลกนี้มีธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ต้าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายก๋านเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ตังนี้โดยก๋านนำของต้านพระครูกุสิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป๋นประจ๋ำทุกวันพุธจาก 10 โมงจ๋นเถิง 11 โมงโดยประมาณ อาตมาภาพสามเณรสมพงษ์ นั่งดำเนินรายก๋านอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งตางวัดฝายหินก็มีต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าวัดวัดฝายหิน และในสถานี ครูบาอาจ๋ารย์หลายผู้หลายต้านตวยกั๋น ในความเมตต๋าต่ออาตมาภาพ โดยเฉพาะต้านพระครูโฆษิตปริยัติยาภรณ์ ต้านเป๋นคนสอนอาตมาเป๋นคนแรก ตั้งแต่วันแรกจ๋นเถิงวันนี้ มาระยะปี๋ตี้ 16 ครูบาอาจ๋ารย์เปิ้นบอก ตั้งแต่เริ่มมาบวช 36 ปี๋ เปิ้นบอก อยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นพ่อง สิ่งแรกตี้ต้องก๋าน เป๋นไปต๋ามวัตถุประสงค์ สิ่งแรกนั้นก็คือ อยากจะจัดรายก๋านวิทยุ อย่างตี้เกยบอกญาติโยมตังหลาย เถิงวันนี้บางวันญาติโยมมานั่งอู้ตี้อาตมาภาพตี้กุฏิ เอาอาหารก๋านกิ๋นมาถวาย ก็นั่งอู้นั่งสนทนากั๋น บางวันก็มีญาติโยมมานั่งสนทนา ไต่ถามปัญหาต่างๆ ก็อู้ก็จ๋า ก็เล่าหื้อเปิ้นฟัง ต๋ามตี้ฮู้ ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นสอน ตึงวันมะแลงญาติโยมตังหลาย จาก 4 โมงมะแลงจ๋นเถิง 2 ทุ่ม อาตมาภาพจะได้เอาเทปตี้บันทึกไว้ เปิดหื้อญาติโยมฟัง ฟังได้ตางใด ฟังได้ตางยูทูบ ฟังได้ตางไลน์ ฟังได้ตางเมสเซนเจอร์ เฟซบุ๊ก พิมพ์เข้าไปว่าเณรน้อยสังเหลือ ญาติโยมก็จะฟังได้ตลอดไป ไปไก๋ญาติโยมตังหลาย ไปเถิงต่างประเทศ ไปได้ทั่วโลก ยุคนี้สมัยนี้เป๋นยุคไฮเทค ในเรื่องก๋านทำบุญสุนตาน อย่างญาติโยมเต้าตี้ผ่านมา เมื่อวันตี้ 17 ญาติโยมก็ได้ฮับบุญฮับกุศลกั๋น หน้าชื่นต๋าบานอิ่มเอิบไปด้วยบุญ คือตี้วัดป่าแดงเฮามีก๋านทอดกฐิน และหลายๆ วัด หลังจากพรรษามา ออกพรรษาลาพระเจ้า ญาติโยมบางคนก็จ่ม ซองขาวปิวเข้าวัด เข้าบ้านโละๆ ทำไปเต๊อะญาติโยมตังหลาย ตานบาท ตานเฟือง ตานสลึง ยุคนี้เป๋นยุคดิจิตอล หันอยู่ญาติโยมตังหลาย อาตมาโพสต์ภาพของซองกฐิน โพสต์ภาพจากซองกฐิน พร้อมกับบัญชีของวัด ก็ญาติโยมหลายผู้หลายท่านตวยกั๋น ได้โอนสตางค์เข้ามาตางบัญชี ก็ได้ฮับปอนตางดิจิตอล ตางเฟซบุ๊ก ตางไลน์ ฮับปอนกั๋นต๋ามนั้น เพราะฉะนั้นญาติโยมตังหลาย ก๋านทำบุญยุคนี้สมัยนี้ ทำได้ง่าย ทำได้ง่าย บ่จ๋ำเป๋นต้องมาวัด เพราะว่ายุคนี้เป๋นยุคโควิด ต้องอยู่ไก๋กั๋น ห่างกั๋นเป๋นเมตร 2 เมตร บ่หื้อเกินกั๋นเต้าอั้นเต้าอี้ เพราะว่าหยัง เพราะว่าโควิด มาติดเป๋นคลัสเตอร์ ทำหื้อโรคโควิดติดต่อกั๋นได้ ถ้าอยู่กั๋นนัก อยู่กั๋นหลาย ก็อย่างตี้เปิ้นประกาศ ข่าว มา คัตเตอร์ต่างๆ โดยเฉพาะงานศพ งานกฐิน งานบวช งานศพ งานกฐิน แล้วก็งานอย่างหั้นนะ หลายอย่างตี้ทำหื้อโควิดมาแพร่ระบาด ต้องทำใจ๋ญาติโยมผู้ชมตังหลาย แหมวันนึ่งละญาติโยมตังหลายตี้จะมาอู้ญาติโยมตังหลายได้ฟัง มาขยายใจ๋ความ เมื่อวันพุธตี้แล้วอู้บ่ตันจบ เดี๋ยวผ่อเวลา เวลาหมด มึนหูมึนต๋าผ่อ เดี๋ยวหน้าคอม เวลาหมดไปละ เพราะฉะนั้นวันนี้ก็ต้องมาอู้ต่อขยายต่อ นรกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ก็อยากจะขยายใจ๋ความหื้อญาติโยมฟังได้ต่อไปหั้น เพราะฉะนั้นญาติโยมผู้ชมตังหลาย คนเฮา มาโควิดเข้ามา ก๋านทำมาหากิ๋น อะหยังต่างๆ เป๋นตี้เดือดร้อนฮ้อนไหม้กั๋น เจ้าไฮ่เจ้านาก็เดือดร้อน ข้าวป๋าอาหารก็ปูดก็แปง เกี่ยวข้าวก็บ่ได้ราคา สัพเพเหระหลายสิ่งหลายอย่างก็สร้างความทุกข์ความเดือดร้อนหื้อกับหมู่บรรดาศรัทธาญาติโยมตังหลายบ่น้อย แม้กระทั่งจิ๊นหมูบ่ได้ก็ได้ขึ้นราคา สัพเพเหระ เพราะฉะนั้น เฮาบ่ต้องไปกึ๊ดอะหยังนัก ญาติโยมตังหลาย เปิ้นตึงบอก อะหยังอะหยังในโลกเนี้ย มันก็บ่ใค่จะเป๋นตี้ชอบใจ๋ของเฮา อะหยังอะหยังในโลกนี้จะเหมือนใจ๋เฮาทุกอย่าง เป๋นไปบ่ได้ สิ่งตึงหมดตึงมวลก็เป๋นไปต๋ามอำนาจของธรรมชาติ น้ำท่วมน้ำนองบางตี้บางแห่ง เถิงฤดูร้อนมา ฤดูแห้ง หน้าแล้งแล้งมา ก็เดือดร้อนฮ้อนไหม้กั๋น ฮ้อน สิ่งตังหลาย ตึงหมดตึงมวล เป๋นไปต๋ามธรรมชาติ เมื่อเถิงฤดูฝนมันก็ฝนมันก็ตก เถิงฤดูหนาวมันก็หนาว เฮาก็ต้องปลูกความฮู้สึก ปลูกความฮู้สึกขึ้นในใจ๋ หื้อเกิดความพอดีพอดีกับสิ่งเหล่านั้น นั่นคือฮู้ว่า หื้อฮู้สึกในใจ๋ หื้อเกิดความพอดีพอดีกับสิ่งเหล่านั้น นั่นคือฮู้ หื้อฮู้สึกปอใจ๋ก็สบายแล้ว แต่ถ้าบ่ฮู้สึกปอใจ๋ในอะหยังต่างๆ หลายสิ่งหลายอย่างมันเกิดความตุ๊กข์ เกิดความเดือดร้อนในชีวิตประจ๋ำวัน อย่างน้อยๆ ญาติโยมตังหลาย คนเฮาต้องมีธรรมะ แล้วธรรมะเปิ้นสอนหื้อเฮาฮู้จักสันโดษ นั่นคือวางเฉย ทำใจ๋อย่างอั้นเต๊อะ ทำใจ๋ นั่นหมายความว่าปอใจ๋ในสิ่งตี้เฮาประสบอยู่เฉพาะหน้า อย่างอาตมาเกยอู้เป๋นประจ๋ำ ญาติโยมตังหลาย ว่า คนเฮาทุกๆ คน ต่างก็ปรารถนาหื้อเกิดสิ่งดีๆ ในชีวิต อย่างเช่น หื้อได้โชคได้ลาภ มีเกียรติยศ ประสบความสำเร็จ ก๋านงานก้าวหน้า แต่สิ่งหมู่เนี้ย บ่ใจ้เป๋นหลักประกั๋นแห่งความสุขตี้แต๊ เพราะแม้ได้มาแล้วก็ยังเป๋นตุ๊กข์ได้ ใจ้ว่าจะมีความสุขเสมอไป เช่น คนบางคนได้น้อยกว่าคนอื่น ก็บ่ปอใจ๋ แล้วเมื่อใดล่ะ แล้วเมื่อใด แล้วอะหยังตี้เฮาจะเถิงว่าร่ำรวยเพียงใด เฮาบ่ใจ้ว่าเฮาบ่แก่ บ่เจ็บ บ่ต๋าย บ่สูญเสียคนฮัก แล้วความสุขตี้แต๊มันขึ้นอยู่กับใค่อย่างใด ความสุขตี้แต๊มันขึ้นอยู่กับก๋านวางใจ๋อย่างถูกต้อง คนเฮาถ้าวางใจ๋เป๋น ว่าใผจะได้นัก จะได้นักกว่าเฮา เฮาก็ยังมีความสุข นั่นเพราะหยัง เพราะเฮาว่า เพราะว่าเฮาปอใจ๋ในสิ่งตี้มี ยินดีในสิ่งตี้ได้ และแม้จะได้ หรือว่าจะพบปะกับความผันผวนปรนแปรในชีวิตจะอย่างใด ว่าเขาจะยากหมากจะแปง ไปไหนบ่ได้ โควิดมันนัก เฮาก็ต้องปอใจ๋ เฮาก็ต้องปอใจ๋ในสิ่งตี้มี ยินดีในสิ่งตี้ได้ ทำใจ๋หื้อมันเป๋นปกติ เพราะว่ามันเป๋นธรรมดาของชีวิต ใจ๋ตี้ผ่อเป๋น และหันตรง นั่นคือหลักประกั๋นแห่งความสุขตี้แต๊ ญาติโยมตังหลาย ยุคโควิด อาตมาหมอนัดทุก 2 เดือน 3 เดือน ก็บ่ได้ไป บ่ได้ไปหาหมอ แม้กระทั่งยาตี้กิ๋นอยู่ตึงวันนี้ ก็ต้องขอเจ้าหน้าตี้ในโฮงบาล เปิ้นเอามาส่งหื้อ เฮาต้องทำใจ๋ ญาติโยมตังหลาย เฮาบ่สามารถจะบงก๋านหื้อมันสิ่งดีๆ เกิดขึ้นกับชีวิตของเฮาได้ตลอดเวลา รวมทั้งบ่สามารถควบคุมหื้อสิ่งแวดล้อมเป๋นไปต๋ามใจ๋ของเฮาได้ เพราะฉะนั้นสิ่งร้ายๆ สามารถเกิดขึ้นมากับเฮาได้เสมอ แต่ถ้าหากเฮาสามารถวางใจ๋ได้อย่างถูกต้อง บ่ว่าอะหยังจะเกิดขึ้น ก็บ่อาจทำหื้อเฮาเป๋นตุ๊กข์ได้ สิ่งสำคัญตี้สุด ถ้าเฮาดูแลฮักษาใจ๋หื้อดี ย่อมบ่หวั่นกั๋วว่าจะมีอะหยังเกิดขึ้น แม้มีเหตุร้ายเข้ามากระทบ ก็จะไปป่อยหื้อมันกระเทือนเถิงใจ๋ ทั้งยังสามารถหาประโยชน์จากมัน หรือว่าเปลี่ยนร้ายหื้อกลายเป๋นดีหื้อได้ ญาติโยมผู้ชมธรรมตังหลาย ก็อย่างตี้บอก ในตางธรรมะเปิ้นบอกวางใจ๋ หรือว่าสันโดษ อะหยังมันเกิดขึ้นเฉพาะหน้า เฮาก็ต้องปอใจ๋ในสิ่งนั้น ความปอใจ๋ในสิ่งตี้เกิดขึ้นเฉพาะหน้านั้นคือสันโดษ ครูบาอาจ๋ารย์เปิ้นบอกเป๋นศิลปะ เป๋นศิลปะของความสุข ความสบายในจิตใจ๋ ซึ่งในขณะใดตี้เฮาปอใจ๋ในเรื่องอะหยังต่างๆ ตี้เกิดขึ้น เฮาก็ฮู้สึกสบายใจ๋ ยิ้มได้ แต่ว่าในขณะใดตี้เฮาฮู้สึกขัดใจ๋ บ่ชอบใจ๋ ในสิ่งตี้เกิดขึ้น มีอยู่เฉพาะหน้า ณ ขณะนั้นเฮามีความตุ๊กข์ มีความบ่สบายใจ๋ อันความตุ๊กข์ความเดือดร้อนใจ๋เนี่ย ใผๆ ก็บ่ชอบ ใผๆ ก็บ่ต้องก๋าน แต่บางครั้งเฮาเผลอไป เฮาเผลอไป ความตุ๊กข์ก็เกิดขึ้นในตั๋วเฮาได้ ตี้ความตุ๊กข์เกิดขึ้นได้ก็เพราะว่าเฮาประมาท เผลอไป สิ่งสำคัญตี้สุด บ่ได้ใจ๊ปัญญากึ๊ด นึกตรึกตรองในเรื่องนั้น ผ่ออะหยังก็ผ่อในด้านเดียว บ่ผ่อในแง่ตี้ว่ามันเป๋นความจริงอย่างใด เป๋นคุณก็เป๋นโต้ษ เป๋นประโยชน์ก็บ่เป๋นประโยชน์ ของสิ่งนั้นเป๋นอย่างใด ญาติโยมผ่อบ่ชัดเจนต๋ามตี้เป๋นจริง เมื่อผ่อหันอะหยังบ่ชัดเจนต๋ามตี้มันเป๋นจริงแล้ว ก็เป๋นเหตุหื้อเกิดความตุ๊กข์ ความเดือดร้อนในใจ๋ได้ ญาติโยมผู้ชมธรรมตังหลาย เพราะฉะนั้นในตางพระพุทธศาสนา เปิ้นมีหลัก มีหลักกำสอนว่า อาตมาจะมาอู้ญาติโยมฟัง เปิ้นบอกว่า ขอหื้อผ่อทุกสิ่งทุกอย่างต๋ามตี้มันเป๋นจริง นั่นคือหันอะหยังอะหยังทุกอย่างตี้มันเป๋นจริงๆ ความจริงของสิ่งนั้นมันเป๋นอย่างใด เฮาต้องผ่อหันชัดในสิ่งนั้น ในขณะตี้เฮาผ่อหัน ผ่อหันสิ่งนั้นชัดเจนต๋ามตี้มันเป๋นจริง ความหลงบ่มี ความยึดถือในสิ่งนั้นบ่มี ใจ๋เฮาก็ว่างจากความยึดถือ เมื่อใจ๋ว่างจากความยึดถือ เฮาก็มีความสงบใจ๋ เพราะฉะนั้นญาติโยม หุ้นส่วนธรรมตังหลาย พระพุทธเจ้าของเฮา เปิ้นสอนหื้อเฮา หื้อผ่อ หัดผ่อ อะหยังทุกอย่างตี้มันผ่านเข้ามาในวิถีชีวิตของเฮา ฮู้ชัด หันชัดต๋ามตี้มันเป๋นจริงตลอดเวลา อันก๋านตี้เฮาจะผ่อหันอะหยังหันชัดนั้น อย่างน้อยๆ เฮาต้องศึกษา สิ่งแรกตี้จะต้องศึกษาก็คือฮู้ธรรมะ เปื้อเอาไปใจ๊ในเป๋นกระจก ประกอบก๋านผ่อ ประกอบก๋านพิจารณาในสิ่งนั้นๆ จะได้ฮู้ว่ามันชัดเจนขึ้น เฮาเลยต้องเอามา อย่างน้อยๆ เฮาก็ต้องเข้าวัดฟังธรรมพ่อง อ่านหนังสือตางศาสนาพ่อง สนทนาแลกเปลี่ยนความคิดความหันในด้านธรรมะ กับผู้มีความฮู้ความเข้าใจ๋พ่อง ญาติโยมตังหลายก็อย่างตี้เกยบอก ยุคนี้สมัยนี้ฟังได้หลายๆ ตางด้วยกั๋น พิมพ์เข้ามาในยูทูบ จะฟังธรรมะจากหลวงพ่ออะหยัง จากอาจ๋ารย์อะหยัง จากครูบาอาจ๋ารย์ต้านใดรูปใด พิมพ์เข้ามาในยูทูบ ฟังได้เลย เพราะฉะนั้นญาติโยมตังหลาย ยุคนี้สมัยนี้เป๋นยุคดิจิตอล แม้กระทั่งก๋านทำบุญสุนตาน ใส่บาตรเมื่อเจ๊า บางคนอยู่ต่างประเทศปู๊น โอนสตางค์มาหื้อเปิ้นใส่บาตร แปงพร้อมกับตรวจน้ำตรวจท่าเรียบร้อย พร้อมกระทั่งใจ๊วิดีโอคอล ตางปู๊นก็ได้ฮับปอน ตางเป๊ก็ได้ทำบุญสุนตาน ก็เปรียบเสมือนคนทำนั้นเป๋นสะพานบุญ คนตี้จ้างเปิ้นนั้นก็เป๋นได้ฮับบุญได้กุศลไป พระผู้ฮู้ ครูบาอาจ๋ารย์หลายต้านเปิ้นบอกว่าได้ ทำบุญทำได้ ทำแบบนี้ได้ แม้กระทั่งปี๋สองปี๋มาเนี่ย คนอื่นเปิ้นเกยนะ แต่อาตมาบ่เกย นั่นคือโอนสตางค์เข้ามาในบัญชีวัด ก๋านทำบุญ แม้กระทั่งงานกฐิน หันว่าวัดป่าแดงมีก๋านบูรณะซ่อมแซมอะหยังต่างๆ เปิ้นก็ส่งสตางค์มาถวาย ส่งสตางค์เข้ามาในตางบัญชีวัด เปื้อก่อสร้างก่อร่างห้างแป๋งเสนาสนะอะหยังต่างๆ นั่นเป๋นก๋านทำบุญอย่างนึ่งต้องพิจารณา แต่ว่าในเรื่องก๋านสนทนานั้น ก็หลายวันอย่างตี้บอก ซึ่งในชีวิตอาตมาภาพ พยายาม อย่างครูบาอาจ๋ารย์เปิ้นสอนไว้ เปิ้นมาทำบุญสุนตาน ทำบุญวันเกิด ก๋านตานก๋านเข้าอะหยังต่างๆ ทำบุญทุกครั้ง จะแฝงไปด้วยธรรมะ ญาติโยมฟังทีละเล็กทีละน้อย แม้กระทั่งกำว่าสังฆทานกา มาทำบุญถวายสังฆทานกา ทำบุญวันเกิดกาหยังกา อาตมาก็จะหื้อข้อคิดไปทุกครั้งไป นั่นเป๋นก๋านสนทนา บางคนเปิ้นต้องก๋านความฮู้ ต้องก๋านฮู้ว่าเต้าตี้ทำผ่านมาทำผิดทำถูกอย่างใด เพราะฉะนั้นญาติโยมตังหลาย แต่ว่าในเรื่องก๋านสนทนานี่ก็เหมือนกั๋น อาตมาขอแนะนำอย่างนึ่ง อย่าสนทนากั๋นด้วยความยึดติดในทิฏฐิ ความคิดความหันของตั๋ว คนเฮาเวลาสนทนากั๋นบางทีนะ มักจะโต้เถียงกั๋นหน้าดำหน้าแดง อาตมาบ่ใจ้ผู้ฮู้ ญาติโยมตังหลาย เอาครูบาอาจ๋ารย์เปิ้นมาสอน มาอู้หื้อญาติโยมฟัง วันใดอู้ผิดหรืออู้บ่ได้ มาตอบบ่ถูก ก็ขอแปะไว้ก่อน ไปถามครูบาอาจ๋ารย์แล้วจะมาตอบหื้อญาติโยมฟัง เป๋นอย่างอี้หรอ เป๋นแบบนี้มาตลอด เพราะฉะนั้น ก๋านเถียงกั๋นนั้นญาติโยมตังหลายแล้ว บ่ใจ้เป๋นก๋านอู้ธรรมะ บ่ใจ้เป๋นธรรมะ บางคนเอาตั๋วของตั๋วเข้าไปอู้ หาว่าตั๋วนั้นเป๋นคนเฒ่าคนแก่ เป๋นผู้ฮู้ บ่ใจ้ ญาติโยมตังหลาย น้องอ่อนอาจจะเป๋นคนฮู้กว่าเฮาก็ได้ อย่างน้อยๆ อย่างอาตมาบอก คอมพิวเตอร์อย่างต่างๆ อาตมาบ่เป๋น ต้องอาศัยลูกอาศัยหลาน อาศัยหลาน อย่างตะวาวันซืนญาติโยมตังหลาย หลายอย่างตี้มันเสีย ต้องโทรขอความเมตตาจากต้านพระครูสมุห์วิศวัตร เ เจ้าอาวาสวัดฝายหิน เปิ้นรีโมท บ่จ๋ำเป๋นต้องมาแล้วเนาะ เปิ้นรีโมทมาซ่อมแป๋งหื้อ มาซ่อมหื้อแป๋งหื้อ เนี่ยฮะ ญาติโยมตังหลาย บางทีละอ่อนก็บ่มีเวลาหื้อกับเฮา พิมพ์หนังสือหนังหาหยังต่างๆ เฮาบ่เป๋น บ่เป๋น เพราะเฮาบ่ได้เฮียน บ่าเดี่ยวนี้ละอ่อนตั้งแต่ ป.2 ป.3 เนี่ยมันเริ่มเฮียนคอมพิวเตอร์กั๋นละ เล่นเกมกั๋นละ เฮายังบ่ฮู้เรื่อง ยังบ่จ้างเลย เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย จะเอาตั๋วของเขาไปอู้ตวย ต้องทำใจ๋ ตั๋วของตั๋วก็เป๋นตั๋วแห่งความยึด ความกึ๊ดในทิฏฐิบางสิ่งบางอย่าง สำคัญว่าเรื่องของตั๋วนั้นเป๋นเรื่องตี้ถูก เรื่องของคนอื่นเป๋นเรื่องตี้ผิด เป๋นคดีความฟ้องร้องกั๋นนักหนาปาป้าน ทีนี้ เมื่อไปอู้กั๋น เมื่อไปอู้กับเปิ้น อู้กับใผก็จ้าง ถ้าเปิ้นอู้อะหยังบ่ตรงกับความกึ๊ดของเฮา บ่ตรงกับความกึ๊ดของตั๋ว ก็คัดค้านในสิ่งนั้นไปหมด อย่างเนี้ยมันบ่เกิดปัญญา พระพุทธเจ้าเปิ้นแนะนำ พระพุทธเจ้าของเฮาเนี่ยเปิ้นแนะนำ ในเรื่องของ เปิ้นแนะนำเนี่ย เรื่องอย่างใด เปิ้นบอกว่า ภิกษุตังหลาย เมื่อเธอได้ฟังใผก็จ้าง อู้อะหยังหยังเกี่ยวกับธรรมะ เกี่ยวกับข้อวัตรปฏิบัติ จะไปคัดค้าน แล้วก็จะไปยอมฮับในเรื่องนั้น พระพุทธเจ้าเปิ้นวางหลักไว้สองอย่าง ญาติโยมตังหลาย อย่าคัดค้าน แล้วก็อย่ายอมฮับทันที หื้อฟังไว้แล้ว เอาไปพิจารณาด้วยปัญญาของเฮา เปรียบเทียบกับสิ่งตี้เฮาเกยฮู้ เกยเข้าใจ๋ ถ้าสิ่งนั้นมันเข้ากั๋นได้กับเรื่องตี้เกยเฮียน เกยศึกษา ก็ยอมฮับในสิ่งนั้นได้ แต่ว่า ถ้าหากว่าเฮาเอาไปกึ๊ด ไปไตร่ตรอง แบบแยบคาย แบบอุบายแบบแยบคายแล้ว แต่มันก็ยังเข้ากั๋นบ่ได้ ตี้ว่าเข้ากั๋นบ่ได้อย่างหลายๆ อย่าง หลายอย่างหลายประก๋าน เฮาก็บ่ไปยึดในความกึ๊ดความหันนั้น ก๋านสนทนากั๋นในแง่อย่างอี้บ่มีเรื่องทะเลาะกับใผ บ่มีก๋านตี้จะเถียงอะหยังอะหยังกั๋น เป๋นความวุ่นวาย ปอฮับฟัง บ่เกยอู้อะหยังหยัง เฮาก็ฟังด้วยใจ๋เย็น แต่ถ้าจะอู้ก็จะคัดค้าน หรือว่าท้วงติง ก็อู้แบบใจ๋เย็นๆ บ่อู้ด้วยอารมณ์ฮ้อน อาตมาได้ฮับแบบอารมณ์แบบนี้จากครูบาอาจ๋ารย์ โดยเฉพาะต้านพระครูโฆษิตปริยัติยาภรณ์ เกยถาม เกยฝาก เปิ้นตอบอาตมาภาพ ตอบหื้อญาติโยมฟัง หลายครั้งญาติโยมตังหลาย ตอบแบบถ่องแท้ จริงๆ นั่นเปิ้นฮู้จริงๆ เปิ้นตอบอาตมา อาตมาบ่ฮู้ บางทีก็ฮู้แบบคร่าวๆ ฮู้แบบตื้นๆ เปิ้นอู้หื้อฟังแล้วเถิงเข้าใจ๋ เนี่ยอาตมาเกยอู้ญาติโยมตังหลาย อาตมาเกยถามพระหลายรูป ในเรื่องของคู่แห่งบุรุษ เฮาสวดมนต์เฮาจะได้ยิน เฮาจะปะ คู่แห่งบุรุษสี่คู่ นับเรียงตั๋วบุรุษได้แปดบุรุษ มันแปลว่าอย่างใด อาตมาได้ถามน้องมหาสองรูป มีน้องมหาคนรูปนึ่ง บวชอยู่ตี้วัดป่าแดง เฮียนหนังสือ จบไปละ เปิ้นเป๋นมหาสี่ประโยค ถ้าจ๋ำบ่ผิด สี่ประโยค ห้าประโยคแล้วมั้ง เปิ้นตอบอาตมาภาพ คู่แห่งบุรุษสี่คู่ นับเรียงตั๋วบุรุษได้แปดบุรุษ เป๋นแบบนี้ แบบนี้ แบบนี้ ว่าหยังอาตมาเถิงเข้าใจ๋ เต้าตี้เฮาเข้าใจ๋ก็คือเฮาเฮียนอยู่ ป.1 แล้วเปิ้นเฮียนด็อกเตอร์ เปิ้นเฮียนด็อกเตอร์ เฮาต้องเฮียนหื้อมันเถิงด็อกเตอร์ก่อน เฮาเถิงจะฮู้ในเรื่องของคู่แห่งบุรุษ เพราะฉะนั้นญาติโยมตังหลาย เฮาถือศีล 5 ศีล 10 อยู่ จะไปฮู้ในเรื่องของศีล 227 มันก็เป๋นไปบ่ได้ ฮู้ได้ก็ต้องเฮียน จะฮู้ จะหื้อมันฮู้ได้ก็ต้องเฮียน แต่เฮาบ่ได้เฮียน ก็เลยบ่ฮู้ อันก็เลยเป๋นอันตี้เข้าใจ๋ กราบขอบพระคุณเปิ้น อาตมาเกยถามเปิ้นในท่ามกลางสงฆ์ นั่นคือหลังจากสวดมนต์เสร็จ เกยถามเปิ้นแบบนี้ ถามแบบบ่ฮู้ บ่ได้ลองภูมิเปิ้น เนี่ย ญาติโยมตังหลาย นี่คือคนบ่ฮู้ ก็ถามกั๋นแบบฮู้ บ่ฮู้จริงๆ ก็ได้ฮับความเมตตาจากพระสงฆ์องค์เณร พระมหาเปิ้น เนี่ย เป๋นอย่างอี้จริงๆ เพราะฉะนั้นญาติโยมหุ้นส่วนตังหลาย ก๋านอู้เรื่องอะหยังก็จ้าง ถ้าอู้ด้วยความอารมณ์ร้อน มักจะเสียเปรียบ แต่ถ้าอู้ด้วยอารมณ์เงียบๆ เย็นๆ มักจะได้เปรียบ สังเกตได้ มันมีเหตุสังเกตได้อย่างทนายนะ ผู้ตี้เป๋นทนาย เปิ้นว่า เปิ้นเงียบ เงียบเสร็จก่อน เปิ้นถึงจะอธิบายหื้อฟัง ศาลเปิ้นสั่งหื้ออู้ ก็อู้ไปต๋ามนั้น พออู้จบ เปิ้นก็อธิบายหื้อฟังต๋ามหลักต๋ามก๋านของเปิ้น เปิ้นเถียงกั๋นแบบนี้เนาะ มันถึงบ่ได้เปรียบ บ่ได้เสียเปรียบกั๋น เพราะฉะนั้นบุคคลใดก็ต๋าม อู้ด้วยใจ๋ฮ้อนมักจะเสียหาย แต่ถ้าอู้อะหยังด้วยใจ๋ตี้เย็น ความตุ๊กข์ความเดือดร้อนจะบ่เกิดขึ้น อันนี้มันต้องฝึกฝน ฝึกฝนเหมือนกั๋น เมื่อจะไปอู้อะหยังกับใผ หรือว่าจะต้องสนทนาบาลีกับใผ เรื่องอะหยัง ก็ต้องเตือนตั๋วเก่าไว้ก่อนว่า อย่า ใจ๋เย็นๆ อย่าฮ้อน อย่าอู้ด้วยอารมณ์ แต่อู้ด้วยเหตุด้วยผล บางทีอู้ด้วยเหตุด้วยผลมันก็บ่ฟังนะ บางทีนะ สิ่งใดตี้บ่ควรอู้ ก็อย่าไปอู้ สิ่งใดตี้ควรอู้ก็อู้ แล้วเรื่องตี้ควรจะอู้ก็เหมือนกั๋น ต้องผ่อเวลา ต้องผ่อบุคคล ต้องผ่อสถานก๋ารณ์ ต้องดูเหตุก๋ารณ์ ว่าถ้าอู้ออกไปแล้ว มันจะขัดกับอะหยังพ่อง เป๋นประโยชน์กับคนฟังก่อ บ่เป๋นประโยชน์แก่คน แก่ตั๋วเฮา คนอู้ก่อ ถ้าหากว่าเฮาอู้ออกไปแล้วบ่ได้เรื่อง นั่นคือบ่หื้อประโยชน์กับคนฟัง เฮาเองคนอู้บ่ได้ประโยชน์อะหยัง เป๋นก๋านอู้ออกไปเปื้อแสดงว่าเฮาฮู้ในเรื่องนั้น เป๋นก๋านอู้เปื้ออวดตั๋ว อวดกิเลส อันนี้มันมีอยู่ในใจ๋ มันมีอยู่ในใจ๋ของตั๋ว หื้อคนฮู้ว่าตั๋วมีกิเลสตั๋วอั้นตั๋วอี้ ก๋านอู้แบบนั้นบ่ได้สาระอะหยัง ญาติโยมตังหลาย อาตมา มีญาติโยมโทรมาจากบ้านแม่กำปอง เปิ้นโทรมาด้วยความเป๋นห่วง ว่าสุขภาพอาตมาเป๋นอย่างใด เขาบอกเปิ้นฟังอยู่ เปิ้นฟังอยู่ เปิ้นโทรมาถาม ว่าสุขภาพอาจ๋ารย์เป๋นอย่างใด อย่างต่างๆ ถามสารทุกข์สุขดิบอย่างต่างๆ ญาติโยมตังหลายเปิ้นฟัง ก็ได้ประโยชน์อย่างอี้ เพราะฉะนั้นแต่ว่าถ้าหากว่าเฮาอู้ด้วยปัญญา เฮาก็พิจารณาเหียก่อนว่า เรื่องตี้เฮาอู้ออกไปนั้น เป๋นเรื่องจริงหรือเรื่องบ่ดี เป๋นเรื่องดีมีประโยชน์ เหมาะแก่เวลา เหมาะแก่บุคคล เหมาะแก่เหตุก๋ารณ์ สถานตี้เฮาจะไปอู้เหมือนกั๋น อย่างตี้อาตมาอู้ทุกวัน เปิดหื้อโยมฟังทุกวัน รับประกั๋นได้ว่ามีความ ฟังแล้วจะได้ความฮู้ จะได้ไขข้อง แก้ไขแก้ข้อข้องใจ๋ได้ บ่นักก็น้อย อาตมาก็ตึงบอก ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน มันจริงอย่างตี้อาตมาว่าก่อ ถ้าเป๋นบทกลอนของคนอื่นนะ จ๋ำบ่ได้ว่าเป๋นใผ อาตมามาขยายใจ๋ความ มันจะจมฟัง ถ้าธรรมะมันเกิดขึ้นมา มีในตั๋วของเฮาทุกตั๋วทุกคน สังคมในครอบครัวก็บ่เดือดร้อน สังคมในต๋ำบล ในหมู่บ้านในต๋ำบลของเฮา ถ้าหมู่บ้านต๋ำบลของเฮา มีศีลมีธรรมเหมือนกั๋นทุกตั๋วทุกคน ก็บ่เดือดร้อน ญาติโยมก็จะหันได้อย่างบ่กี่วันตี้ผ่านมา มีอยู่ครอบครัวนึ่ง ฆ่าตั๋วต๋ายหมดตังสี่คนนะ เพราะหยัง เพราะมันเกิดเหตุหยังขึ้นมา เถิงฆ่าตั๋วต๋ายกั๋น ฆ่าเถิงลูกสองคน ฆ่าเถิงตั๋วเก่า เถิงภรรยาตั๋วเก่า มันเกิดหยังขึ้นมา ญาติโยมลองไปอ่านข่าวแล้วลองพินิจพิจารณาผ่อเนาะ เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นบอกอย่างหลวงปู่พุทธทาส หลวงพ่อปัญญา หลวงปู่ปัญญา หลวงปู่พระพยอมเปิ้นบอก ถ้าธรรมะไม่กลับมาโลกาจะวินาศ วินาศจริงๆ ญาติโยมตังหลายหันอยู่ มือไขยาวสาวได้สาวเอา หันอยู่ นึ่งมีแป๋งใส่ เลี้ยงบ่ใหญ่แป๋งเอา หันอยู่ คนเฮาอยู่ในสังคม มันต้องมีก๋านปบปะสังสรรค์กั๋น มีก๋านสนทนากั๋น ในเรื่องอะหยังต่างๆ อยู่ตลอดเวลา บ่าเดี่ยวญาติโยมตังหลาย บ่ใจ้สนทนาต่อหน้า บ่ได้ด่ากั๋นต่อหน้า ด่ากั๋นในทางเฟซบุ๊ก ในคลับเฮาส์ อะหยังบ่ฮู้ละอ่อน ตี้ละอ่อนเขาเล่นกั๋นนะ เปิ้นฮ้องคลับเฮาส์ หรือว่าด่าในทางเมสเซนเจอร์ ด่ากั๋นในทางเฟซบุ๊ก ด่ากั๋นในอินสตาแกรม ก็เป๋นเรื่องเป๋นราว เดือดเนื้อฮ้อนไหม้กั๋น ทุกตั๋วตั๋วคนหันอยู่ ญาติโยมตังหลาย ข่าวฮ้ายลงฟรี ข่าวดีลงเสียสตางค์ เฮาก็จะหันกั๋นได้ เพราะว่าหยัง มาอยู่ในสังคม สังคมนี่มันวุ่นวาย ญาติโยมตังหลาย ใผตี้บ่มี ใผตี้บ่เกยผ่อในเฟซบุ๊กกั๋น ในหยังต่างๆ กั๋น ว่าในข่าวในทีวีแล้วมันเป๋นอย่างใด หนักกว่านั้นแถม ฆ่ากั๋นต๋ายในทางเฟซบุ๊กก็มี สั่งฆ่ากั๋นต๋ายในทางเฟซบุ๊กก็มี ทำผิดศีลผิดธรรมในทางเฟซบุ๊กก็มี สัพพะ เฮาก็จะหันกั๋นได้ เพราะนั้นใจ๊หลักธรรมะเข้าไปเป๋นเครื่องประกอบ อาตมาก็เลยอัปเดตเอาธรรมะใส่ไปในเฟซบุ๊ก ฟังได้ ใส่เข้าไปในไลน์ ใส่เข้าไปในยูทูบ ฟังได้ เพราะฉะนั้นต้องมีหลักธรรมะเข้าไปเป๋นเครื่องประกอบ ในก๋านพิจารณาวิสาสะอู้จ๋า หื้อได้เป๋นในตางตี้ถูกตี้ชอบต๋ามกฎต๋ามเกณฑ์ ต๋ามหลักพุทธศาสนา อันนี้เป๋นเรื่องตี้อยากจะขอฝาก ขออู้ญาติโยมฟัง นำไปประพฤติปฏิบัติ ฟังผ่อ อันใดตี้มันดี อันใดตี้มันดี ก็ไปประพฤติปฏิบัติ อันใดตี้มันบ่ดี บ่ถูกใจ๋ก็ก๋ำขว้างเนี่ย บ่ต้องไปเดือดร้อนมัน ญาติโยม พระพุทธเจ้าเปิ้นอู้เรื่องนี้ไว้ อย่างน้อยๆ ก่อนตี้เปิ้นจะสำเร็จเป๋นอนุตตรสัมมาสัมโพธิญาณ นั่นคือเปิ้นอู้ในเรื่องของอริยสัจสี่ วกกลับมาอู้ละ ในเรื่องของอริยสัจสี่ ญาติโยมเข้าใจ๋ ทุกข์ สมุทัย นิโรธ มรรค เข้าใจ๋ อาตมาเข้าใจ๋ บ่าญาติโยมเข้าใจ๋กั๋นบ่น้อยเลยล่ะ ในเรื่องนี้ คนเฮานะ ญาติโยมตังหลาย โลกตี้เฮาอาศัยอยู่เนี่ย หรือว่าสิ่งต่างๆ ตี้เฮาก่ำลังครอบครองอยู่ตึงหมดตึงมวล หมดละ พระพุทธเจ้าเปิ้นบอก ล้วนแต่เป๋นของโลกโดยแท้จริงตังนั้น แต่เฮาขาดความเข้าใจ๋ต่อความเป๋นจริงของชีวิต เลยหลงกึ๊ดยึดถือกั๋นว่าสิ่งนั้นสิ่งนี้เป๋นของเฮา อันนั้นก็เมียเฮา นี่ก็ผัวเฮา อันนั้นก็ลูกเฮา ส่วนตั๋วเฮาแต๊ๆ ก็ยังบ่มี แล้วจะมีสิ่งต่างๆ หรือว่าลูกเมียตี้ไหน มา ลูกเมียมาแต่ตี้ไหน คล้ายๆ กับว่าเฮาจุตั๋วเก่า จุตั๋วเก่า หลอกตั๋วเก่า หลงขี้ตู่ยึดเอาสิ่งต่างๆ ตี้เป๋นของโลกมาโอบมากอดไว้เป๋นของตั๋ว ใผทำแบบนี้ก็ย่อมต้องถูกลงโทษ นั่นคือได้ฮับความตุ๊กข์ความทรมานเป๋นผลตอบแทน ญาติโยมอย่างตี้หัน มีอี่ป้อคนนึ่งอายุ 70 ป๋าย โอนเงินหื้อสาวอายุ 27 เสี้ยงไปเป๋น 10 ล้าน หันก่อ หลง แต่คนตี้ฉลาด เปิ้นจะกึ๊ดเพียงแต่ว่า เฮาเกิดมาในโลกนี้ หอบเอามาเพียงความเปลือยเปล่าเต้าอั้น มาใส่โลกนี้เพื่อสร้างความดี สิ่งต่างๆ ตี้โลกมีอยู่ เฮาขอหยิบยืมเปิ้นมาใจ๊เต้าตี้จ๋ำเป๋น เพื่อยังชีวิตหื้ออยู่รอดปลอดภัย แล้วก็จะขอใจ๊สิ่งต่างๆ ของโลกอย่างทะนุถนอม ระมัดระวัง ใจ๊อย่างพอดี บ่สะสม บ่กักตุน เมื่อเสร็จกิจของก๋านเกิดมาเพื่อสร้างความดีแล้ว จะยกสิ่งต่างๆ ตี้หยิบยืมมาคืนปิ๊กกับโลกตึงหมด ถ้าเฮาฝึกกึ๊ดหื้อมันเป๋น กึ๊ดหื้อมันมีสาระเพียงเต้าอี้ ก็สามารถปลดเปลื้องความตุ๊กข์ต่างๆ ตี้มีหื้อเบาบาง หรือว่าหมดสิ้นลงไปได้ ญาติโยมหุ้นส่วนธรรมตังหลาย เหลือเวลาแหมเดือนเศษๆ ก็จะเคลื่อนปี๋ใหม่ ปี๋ 2565 ลองปรับมุมมองกึ๊ดใหม่ กึ๊ดแบบมีสาระ เฮาจะปะแต่ความสุขส่วนเดียว ความสุขส่วนเดียว แม้จะยังดำเนินชีวิตอยู่ในโลกอันตี้หนาวเหน็บ หรือว่าร้อน ก็เต็มไปด้วยความตุ๊กข์นานานับประก๋าน ญาติโยมตังหลาย ก๋านปรับมุมมอง หมายเถิงก๋านฝึกกึ๊ดต่อทุกๆ สิ่งตี้เกิดขึ้น กึ๊ดชีวิตหื้อมันเป๋นสาระอย่างถูกต้อง กึ๊ดหื้อมันเป๋น กึ๊ดหื้อมันถูกต้อง อย่างน้อยๆ เพื่อเอื้อประโยชน์หื้อกับชีวิต ได้เข้าสู่แก่นแท้ของชีวิตอย่างบ่มีความตุ๊กข์ ญาติโยมตังหลาย ธรรมดา ธรรมดาของมุมมองของชีวิตของคนทั่วไป จะมีมุมมองตี้ชอบกึ๊ดไปในลักษณะของก๋านได้ หรือว่าสูญเสียในผลประโยชน์เพียงอย่างเดียว ทั้งเพื่อตั๋วเก่าหรือว่าเพื่อคนใกล้ชิด บ่เกยกึ๊ดไปในลักษณะตี้เหนือกว่า อันจะเป๋นประโยชน์หื้อกับชีวิต ชีวิตก็เลยวิ่งขึ้นถอยลง เข้าๆ ออกๆ แต่กับเรื่องได้มาหรือว่าสูญเสียอยู่เสมอ โดยบ่ฮู้ว่ามันสร้างความตุ๊กข์ความทรมานหื้อกับเฮา ญาติโยมบางคนบางต้านก็ฮู้เป๋นในๆ อยู่พ่อง แต่ถ้าบ่สามารถดีดเอา ดึงเอาตั๋วออกมาเหียจากสิ่งตึงสองได้ ความเกยชินต่อแนวกึ๊ดเดิมๆ มันมีพลังนักกว่า ก็เลยลงรากฝังแน่นอยู่ในใจ๋มาเมิน แต่ว่าก็บ่เหลือวิสัย ตี้จะเพียรพยายามฝึกกึ๊ดฝึกผ่อ แต่ในสิ่งตี้มีประโยชน์ ญาติโยมก็จะหันได้ ยิ่งเป๋นคนไทยเฮา ยุคนี้สมัยนี้ แม้กระทั่งไก่ก็ยังไหว้ ต้นกล้วยก็ไหว้ ต้นมะพร้าวก็ไหว้ หลักกิโลบ่ได้ก็ยังไหว้ ไหว้เปื้อหยัง เปื้อขอเลขสองตั๋ว หันกั๋นอยู่ สิ่งเนี้ยเป๋นสิ่งตี้สำคัญ ญาติโยมตังหลาย คนไทยเฮายังมีคนบ่ฮู้แหมนัก หลายสิ่งหลายอย่างตี้เฮาหันกั๋นได้ บางคนอุตริ หาว่าตั๋วเป๋นแม่พระพุทธเจ้า หาว่าตั๋วนั้นเป๋นพระพุทธเจ้ามาเกิด กลับชาติมาเกิด บางสิ่งบางอย่างเป๋นเรื่องตี้น่าตลก เสกแก้ว เสกแหวน เสกพระพุทธรูปจากน้ำทะเล โอ้ มีเหตุสะปะ หันอยู่ เพราะฉะนั้นญาติโยมตังหลาย มันใก้จะปี๋ใหม่แล้ว เหลือแหมเดือนเศษๆ อาตมาจะอู้แบบเนี้ย แล้วจะอู้แหมเดือนธันวานี้ทั้งเดือน แล้วเถิงปี๋หน้าทั้งปี๋ ถ้ายังมีชีวิตรอดปลอดภัยนั่งอู้ญาติโยมฟังอยู่นะ ทุกคนญาติโยมตังหลาย บ่ว่าจะเป๋นปี๋เก่าปี๋ใหม่ จะเป๋นเมื่อใดก็จ้าง เฮาจะต้องเผชิญตุ๊กข์ด้วยใจ๋ตี้สงบ คนเฮาเมื่อมีปัญหาเกิดขึ้น ก็เกิดสับสนวุ่นวาย บางทีเป๋นตุ๊กข์ เป๋นตุ๊กข์ก็คือเป๋นตุ๊กข์ใจ๋ กับเรื่องตี้เกิดขึ้นจ๋นเกินเหตุ เลยบ่เป๋นอันกิ๋นอันนอน จะยืนจะนั่งจะเดิน บ่ว่าจะอยู่ในอิริยาบถใดๆ ก็จ้าง ก็มีแต่ความร้อนรุ่ม คอยแต่วิตกกังวลจ๋นทำหยังบ่ถูก ผ่อปัญหาบ่หัน แก้ไขปัญหาบ่ได้ เมื่อคนเฮาเมื่อฮู้ว่า เมื่อบ่ฮู้จะแก้ปัญหาอย่างใด ก็อย่างตี้บอกตะกี้ เอาแต่ไปบนบานศาลเจ้า เข้าหาเจ้าทรงหมอดู หนักไปกว่านั้น กิ๋นเหล้าเมายา มันเสเฮฮากั๋น กับเปื้อนกับฝูงจ๋นเกินเหตุ จ๋นเป๋นปัญหาสะสม พอกพูน ตี้ว่าพอกพูน พอกพูนความตุ๊กข์หนักขึ้นกว่าเก่า เลยเป๋นก๋านยากตี้จะแก้ไขปัญหากับความตุ๊กข์ใจ๋หื้อมันหมดไปได้ ญาติโยมตังหลาย หมอปลามีอยู่คนเดียว ไอ้หมอปลานั่นน่ะ โยมหมอปลานั่นน่ะ มีอยู่คนเดียว ไปหาทั่วทุกหัวละแห่ง เปิ้นขอไปตี้หั้นไปตี้นี่ ไปจ้วยเหลืออย่างต่างๆ บางคนตี้ขอ เปิ้นขอไปจ้วยเหลือ ถูกจุถูกหลอกไปเสียเงินเสียทรัพย์สินเงินทองไปบ่น้อย ผ่อข่าวแล้วเป๋นน่าสังเวช ญาติโยมตังหลาย ส่วนคนตี้เกยฝึกกึ๊ดอย่างมีสาระ ย่อมมีมุมมองก๋านกึ๊ดตี้ดี มีความฉลาด มีความกล้าหาญ ตี้จะเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้นด้วยใจ๋ตี้สงบเย็น มีสติอันสุขุมในก๋านกึ๊ดตี้จะบ่หื้อเกิดความตุ๊กข์ขึ้นมาก่อน เกิดขึ้นกับตั๋ว และจะคอยเฝ้าต้อนฮับกับความตุ๊กข์ต่างๆ ตี้ผ่านเข้ามาในชีวิตอย่างบ่สะทกสะท้าน เปรียบเสมือนกับต้นไม้ ตี้เฝ้ารอก๋านมาเยือนของฤดูกาลอย่างเหนียวแน่น ญาติโยม พุทธเจ้าบอก เปิ้นสอน เปิ้นบ่ได้สอนหื้อหนีโลก เปิ้นบ่ได้สอนหื้อหนีปัญหา ปัญหา ญาติโยมตังหลาย นั่นคือเฮาต้องหามัน แล้วก็แก้มัน พระพุทธเจ้าบ่ได้สอนหื้อเฮาหนีตุ๊กข์หนีปัญหา และบ่เกยสอนหื้อทิ้งโลก แต่สอนหื้อกำหนดผ่อโลกต๋ามความเป๋นจริง หื้อกล้าเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้นอย่างตรงไปตรงมา หื้อกำหนดฮู้ตุ๊กข์ หื้อฮู้เต้าตันตี้เกิดขึ้นกับเฉพาะหน้า อย่าไปกำหนดกึ๊ดเถิงก๋านได้หรือว่าเสีย ตี้มีผลเป๋นทรัพย์ ยศ ต๋ำแหน่ง หรือว่าจื้อเสียง เฮาก็จะหันได้ ญาติโยมตังหลาย ใก้จะปี๋ใหม่ สิ้นปี๋ ใก้จะสิ้นปี๋ ใก้จะปี๋ใหม่ ว่าต๋ำแหน่งกูยังอยู่เดิมก่อ ต๋ำแหน่งจะเพิ่มขึ้นก่อ ขั้นจะขึ้นก่อ เงินเดือนก็จะขึ้นก่อ อะหยังต่างๆ หมู่เนี่ย มันมีแต่จะเพิ่มโต้ษ เพิ่มตุ๊กข์ขึ้น คนส่วนมากยังติดข้องอยู่กับในโลกธรรม โลกธรรม นั่นก็คือเมื่อมีทรัพย์ มียศ มีสุข มีคนสรรเสริญย้อนยัว คนสรรเสริญย้อนยัวก็มัวแต่หลงดีใจ๋จ๋นลืมตั๋ว ครั้นเมื่อเสียเวลา เมื่อเวลามันเสื่อม เสื่อมทรัพย์ เสื่อมยศ เสื่อมสุข เสื่อมคนเหลียวผ่อ ก็ตุ๊กข์ใจ๋เหียจ๋นหน้าดำคร่ำเครียด หน้าดำหม่นหมอง มีแต่เรื่องได้กับเรื่องเสียตังนั้น จิตใจ๋ของคนเฮาก็เลยเหน็ดเหนื่อยไปกับก๋านฟูฟูแฟบแฟบ จ๋นบ่มีเวลาตี้จะอยู่พักอย่างสงบ และเฮาจะบ่สามารถอยู่เหนือสิ่งตึงสองนี้ได้เลย ถ้าบ่ฝึกกึ๊ด ถ้าบ่ฝึกกึ๊ดทำไม ต้องกึ๊ดสักหน้อยเต๊อะ ญาติโยมตังหลาย บางคนก็จ่ม ปี๋ใหม่ก็เหมือนปี๋เก่านะ เพิ่มเติมมาคือหนี้สิน บางคนกึ๊ดอย่างอี้เหรอ จะจั่งใดอะ ญาติโยมตังหลาย นั่นก็คือต้องทำใจ๋ ปัญหากับความตุ๊กข์ มันคนละส่วน มันคนละส่วน หื้อกึ๊ดไว้เสมอว่าปัญหาอันยิ่งใหญ่ในชีวิตของเฮา คือความตุ๊กข์ คือความกลัดกลุ้มอยู่ในใจ๋ ส่วนปัญหาธุรกิจ หลายๆ คน ตี้เจ๊งไปต๋ามๆ กั๋น นั้นเพราะโควิด บ่ว่าจะเป๋นร้านอาหาร ร้านนวด ร้านหยังต่างๆ เดือดเนื้อร้อนใจ๋ ไหม้เหมือนกั๋น เป๋นตุ๊กข์ตั๋วคน เปิดก็เหมือนบ่เปิด บ่เปิดก็เหมือนเปิด กึ๊ดไว้เสมอว่าปัญหาอันยิ่งใหญ่ในชีวิตก็คือความตุ๊กข์ ความกลัดกลุ้มตี้อยู่ในใจ๋ ส่วนปัญหาธุรกิจ ก๋านงาน ครอบครัว ยศ ต๋ำแหน่ง ก๋านเฮียน หรือว่าสิ่งต่างๆ มันเป๋นปัญหาภายนอกตั๋วเฮา ถือว่าเป๋นเรื่องรอง หรือว่าเป๋นเรื่องเล็กๆ น้อยๆ ไป ต้องแยกหื้อออก ผ่อหื้อหัน เมื่อก๋านงานหรือว่าครอบครัวเกิดปัญหาขึ้น ก็ต้องแก้ไขตี้ก๋านงานหรือว่าครอบครัว เมื่อจิตใจ๋เกิดความตุ๊กข์ ญาติโยมก็ต้องกึ๊ด ก็ต้องแก้ไขกั๋นตี้จิตใจ๋ แต่เมื่อก๋านงานเกิดปัญหา แล้วเฮาไปตุ๊กข์ใจ๋ มันก็ก๋ายเป๋นสองปัญหาซ้อนกั๋นอยู่ ในเมื่อมันซ้อนกั๋น มันก็เลยสับสนวุ่นวาย เกิดความมืดมนขึ้นในชีวิต จ๋นผ่อปัญหาบ่หัน จ๋นผ่อบ่หันปัญหา แยกกั๋นหื้อออก บางทีแยกกั๋นบ่ออก จ๋นบ่ฮู้ว่าอะหยังคือตั๋วปัญหาตี้แท้จริง ในตี้สุดเฮาก็ลงโต้ษ ตี้ว่าลงโต้ษนะ เฮาไปลงโต้ษตี้ร่างก๋าย โดยตี้ร่างก๋ายบ่ฮู้เรื่อง บางทีก็ไปทุบทำร้ายร่างก๋าย หนักตี้สุดก็เอาเหล้าใส่ปาก ร่างก๋ายนั้นยังบ่ปอใจ๋เตื้อ วันดีคืนดี ปาร่างก๋ายไปดิ่ง โดดตึกต๋าย ยิงตั๋วต๋าย โดดน้ำต๋าย โดดรถ รถจนต๋าย ขับรถจนต๋าย สะปะ บางทีเอาปืนมายิงตั๋วต๋าย ญาติโยมตังหลาย ส่วนร่างก๋ายมันบ่ฮู้เรื่อง บ่เกี่ยว ซวย ต้องกึ๊ดสักน้อย ญาติโยมตังหลาย ก่อนตี้จะทิ้งครอบครัวไป ธุรกิจก๋านงานต่างๆ เกิดล้มละลาย ยุคโควิดเนี่ย อย่างตี้บอก ธุรกิจหลายๆ อย่างล้มละลาย ก็ยังหันได้เปิ้นฆ่าตั๋วต๋ายกั๋นบ่น้อย หรือว่าสิ่งอื่นๆ เกิดก๋านล้มเหลว แถมบ่ปอมีหนี้สินล้นน้อมล้นพ้นตั๋ว ตี้จะต้องชดใช้ เฮาก็เลยตุ๊กใจ๋กึ๊ดนัก เฮาก็เลยตุ๊กใจ๋กึ๊ดนัก กึ๊ดเหียจ๋นเครียด จ๋นเส้นเลือดในสมอง เครียดจ๋นอยากจะฆ่าตั๋วต๋าย เพื่อหาตางออกหื้อกับจีวิต เพราะปัญหาตี้เกิดขึ้นมันเลวร้าย เกินกว่าตี้จะฮับได้ ก๋านหาตางออกหื้อกับจีวิตโดยก๋านฆ่าตั๋วต๋ายนั้น เป๋นวิธีก๋านตี้ง่ายเกินไป ง่ายเหียจ๋นตี้มนุษย์ใจ๋สูงอย่างเฮาๆ นั้นๆ บ่ควรจะกระทำ และบ่ควรหาตางออกหื้อกับจีวิต โดยตางนี้เด็ดขาด โดยตางนี้เด็ดขาด ฝากไว้กับศรัทธาญาติโยมตังหลายตวย เพราะเหตุอะหยัง ก็เพราะว่าก๋านฆ่าตั๋วต๋ายนั้นยังบ่ใจ้ตั๋วตัดสิน ตัดสินไว้ว่ายุติปัญหาแท้จริง แต่กลับจะเป๋นตั๋วเพิ่มปัญหาแหมตวยซ้ำไป ลองกึ๊ดทบทวนหื้อดีๆ เมื่อเฮาต๋ายไปแล้ว ภาระหน้าตี้ต่างๆ จะตกอยู่ตี้ใผ จะตกอยู่ตี้ใผ และเมื่อตก ต้องตกเป๋น มันตกไปอยู่ตี้ป้อแม่ ลูกเมียหรือญาติปี้น้อง แล้วเฮายังกล้าหันแก่ตั๋ว ตัดช่องน้อยเฉพาะตั๋ว ทำกับเปิ้นหมู่นั้นได้ก่อ ในเมื่อผู้ต้องฮับภาระหนักอึ้ง นั่นคือป้อแม่ ผู้บังเกิดเกล้า หรือว่าลูกเมีย อันเป๋นตี้สุดตี้ฮักของเฮา แล้วไหนล่ะ ตี้เฮาเกยบอกว่า ฮักป้อฮักแม่กว่าใผๆ ในโลกนี้ แล้วจู่ๆ จะทิ้งภาระ หื้อเปิ้นตุ๊กใจ๋หนักใจ๋ได้ก่อ เฮาก็หันได้ว่าสองเฒ่า เริ่มเฒ่าชะแลแก่ชราเป๋นไม้ใก้ฝั่ง ชีวิตนับวันจะร่วงโรย ซึ่งบ่ต่างอะหยังกับไม้ใก้ฝั่งอย่างตี้บอก เปิ้นหวัง สองเฒ่าเนี่ยเปิ้นหวัง หวังว่าจะฝากผีฝากไข้ หวังว่าจะจ้วยปิดต๋าเมื่อเปิ้นต๋าย แล้วไหนตี้จะคอย ตี้เฮาเกยอู้เกยจ๋า ว่าฮักคนนี้นัก ฮักคนนี้ยิ่งกว่าป๋าฮักน้ำ จะขออยู่ร่วมหัวจมท้ายไป ตราบเต้าตี้จะความต๋ายมาพรากจากไป จากไปเอง มีสุขร่วมเสพ มียามมีตุ๊กข์จะร่วมจ้วยกั๋นแก้ไข คอยเป๋นก๋ำลังใจ๋หื้อกั๋นต่อกั๋น สู้ฝ่าฟันปัญหาต่างๆ ตี้เกิดขึ้น แล้วไหนล่ะ ตี้เกยบอกว่าฮักลูกจ๋นหมดจีวิต อยากจะอู้ อยากจะหันลูกๆ ใหญ่หน้ากล้าบาน พร้อมกับความอบอุ่นตี้ได้ฮับ ต้องกึ๊ดแหมใหม่ เพราะฉะนั้นญาติโยมตังหลาย ในบทก่อนตี้อาตมาบอก ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ก็จะฝากไว้หื้อญาติโยมฟังไว้อย่างเงี้ย ยังบ่จบเตื้อ แต่ว่ามืนต๋าผ่อเวลา เออ เวลาหมดละ เพราะฉะนั้นญาติโยมตังหลาย ก่อนจะนำรายการนี้จากไป ก็ขอเอางานบุญงานกุศลมาอู้เอิ้นญาติโยมตังหลายได้ฟังกั๋นสักหน้อย ซึ่งตางวัดป่าแดงของเฮามีก๋านก่อร่างห้างแป๋งเสนาสนะ ซ่อมแซมปฏิสังขรณ์ หลายสิ่งหลายอย่างก็สำเร็จลุล่วงไปด้วยดี ต๋อนนี้มีก๋านแป๋งบันไดนาค บ่ใจ้แป๋ง ซ่อมแซมบันไดนาค สำเร็จลุล่วงไปละ ต๋อนนี้ยังเหลือกำแปงกั้นน้ำ กั้นกำแปงวัด 70 กว่าช่อง ยังมีแหมอยู่หลายอันหลายอย่าง ก็ฝากบอกญาติโยมตังหลายทุก ร่วมทำบุญสุนทานตวยกั๋น ญาติโยมมาทำบุญก็ทอดกฐินเมื่อบ่กี่วันตี้ผ่านมา ก็จะหันได้ ว่ากำแปงเฮาแป๋งเป๋นอย่างใด มีเรื่องใหญ่เรื่องตี้จะอู้ญาติโยมฟังนัก แต่ว่าเวลามันหมด ฝากบอกบุญญาติโยมตังหลาย โทรศัพท์ไปถามท่านพระครูเจ้าว่าได้ อิฐหินดินปูนทราย ไม้ก็ดี สีก็เอา ญาติโยมโทรศัพท์ไปถามได้ ว่าจะต้องก๋านหยังพ่อง รายละเอียดหยังต่างๆ เบอร์โทรศัพท์ท่านพระครูเจ้าว่ามีเบอร์อยู่ว่า 081 881 5690 081 881 5690 จะโทรมาถาม ไต่ถาม หรือว่าโทรศัพท์มาติชมยังรายก๋านวิทยุตี้อาตมาดำเนินรายก๋านอยู่ เบอร์อาตมามีอยู่ว่า 086 194 3843 086 194 3843 เอาละญาติโยมตังหลาย วางใจ๋เป๋นอย่างยิ่งวันนี้ว่าญาติโยมคงได้อะหยังมานักก็น้อย แต่ท้ายรายก๋านวันนี้อาจจะเป๋นวันเกิด ครบรอบวันเกิดของใผคนใดคนนึ่ง มาภาพขออำนวยอวยพรศรัทธาญาติโยมตังหลายขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอให้ญาติโยมทุกๆ ท่านอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร